สวัสดีค่ะพ่อแม่พี่น้อง สวัสดี FC ทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ คลิปนี้รัฐบาลไทยค่ะ จะมีอยู่สี่เซียนดังพี่น้อง เลขลับวงใน ล็อกโฟกัส อ.น้อยนำโชค ลับสายด่วนค่ะ สี่ท่าน รัฐบาลไทย บอกชื่อไปแล้วสี่เซียนเนาะพี่น้อง ถ้าชอบของผู้ใดรอรับชมรับฟังไปนำกัน ชอบของผู้ใดในคลิปนี้เนาะ สี่ท่านค่ะ เลขลับวงใน เลขล็อกโฟกัส ลับสายด่วน อ.น้อยนำโชคค่ะ รัฐบาลไทยเนาะ เห็นอยู่นี่ประวัติของเลขลับวงในค่ะ วันที่ 16 ที่ผ่านมารัฐบาลไทย 45 ค่ะ ของเพิ่นเข้าไป 14537 เนาะ เพิ่นวิ่งบนล่างรูดตัวเดียวพี่น้อง วิ่งรูดตัวเดียว 4 ค่ะ ลับวงใน แล้วก็เข้าไปสองตัวบนค่ะ 45 รัฐบาลไทย ไผจะไปต่อกับเพิ่นวันที่ 1 ค่ะ วันที่ 1 ตุลา เพิ่นให้มาแล้ว มาไปลุ้นกันใหม่ ไผจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะค่ะ เลขลับวงใน รัฐบาลไทยค่ะ วิ่งรูดเพิ่นให้ 6 กับ 4 ค่ะ งวดนี้สองตัว 6 กับ 4 สองตัวสามหางค่ะ 61 60 41 สามตัวสองหาง 660 414 ค่ะ เด่นตัวเดียววิ่งรูด 6 รอง 4 สองตัวนี้หางเดียวค่ะ 60 600 สามตัวหนึ่งหาง เพิ่นเน้นให้เลขลับวงในค่ะ รัฐบาลไทย กราบขอบบุญขอบคุณเลขลับวงในหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องให้เจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอแล้วมาไปต่อค่ะ ไปต่อเป็นของใคร เลขล็อกโฟกัสค่ะ ล็อกโฟกัสรัฐบาลไทยที่ผ่านมาค่ะ เลขล็อกโฟกัส ของเพิ่นก็ไปเข้าตัวหนึ่งอยู่ค่ะ เพิ่นให้มาสองตัวเนาะ วิ่งรูดสองตัวมาหนึ่งตัวเนาะ เข้าไป 4 ค่ะ บน รัฐบาลไทยของเลขล็อกโฟกัส กราบขอโทษขออภัย FC ค่ะ ขออภัย FC ที่แนวทางเพิ่นบ่เดินสองตัวเนาะ สองตัวไม่เข้า ขออภัยเป็นอย่างสูง แล้วมาไปต่อไปใหม่ค่ะ เลขล็อกโฟกัส เลขล็อกโฟกัสค่ะ มาไปต่อไปใหม่ 1 ตุลาค่ะ รัฐบาลไทยเนาะ รัฐบาลไทยวันที่ 1 ตุลา ลุ้นกันใหม่ไปต่อค่ะ ชอบกะจัด ขัดกะผ่านค่ะ หลายมื้อก็กว่าจะออกหลายมื้ออยู่ เจ๊ตาลงให้ก่อนเนาะ ได้มีลุ้นกัน ได้ซ้อมๆ เบิ่งๆ แคปหน้าจอไว้แล้วก็พิจารณาว่าหยิบจับลอตเตอรี่ไว้มันตรงมันชอบเนาะพี่น้อง ถ้าเฮาชอบเลขล็อกโฟกัส ถ้าเฮามักก็หยิบจับลอตเตอรี่ไว้ มีหลายมื้อให้ลุ้นเนาะค่ะ ลุ้นหลายมื้อ เลขล็อกโฟกัส วิ่งรูดค่ะ เพิ่นให้มา 8 กับ 2 รัฐบาลไทย 8 กับ 2 สองตัวค่ะ สี่หาง 85 84 72 26 เบิ้ล 6 เอ้ย เบิ้ลว่าซั่น ไทยเพิ่นบ่มีเนาะค่ะ 826 285 วิ่งรูด 8 กับ 2 เด่นท่อกันค่ะ เลขล็อกโฟกัส 8 กับ 2 เด่นเท่ากัน วงกลมให้มาเท่ากัน 85 กับ 27 เน้นให้สองหางค่ะ 85 กับ 27 สามตัวหนึ่งหาง 285 รัฐบาลไทยค่ะพี่น้อง แคปหน้าจอไว้ แนวทางของเลขล็อกโฟกัสค่ะ มาลุ้นกันวันที่ 1 ตุลาที่จะถึงนี้เนาะค่ะ ใกล้แล้วล่ะค่ะพี่น้อง อีก 4-5 มื้อเนาะ อีก 4-5 วัน มื้อนี้ก็เป็นวันที่ 26 เนาะค่ะ 26 ที่เจ๊ตาลงให้รัฐบาลไทย ของเลขล็อกโฟกัสเนาะค่ะ ไปต่อค่ะ แคปหน้าจอเราไปต่อ เป็นของ อ.น้อยนำโชคเนาะค่ะ รัฐบาลไทยที่ผ่านมาวันที่ 16 อ.น้อยนำโชคค่ะพี่น้อง เพิ่นเข้าไปสี่ตัวเดียวเนาะ 145 สามตัวบน รัฐบาลไทย 37 วันที่ 16 ที่ผ่านมา วิ่งรูดเพิ่นเข้าสี่ตัวเดียวค่ะ ก็เข้าไปสี่อยู่ สองตัวมาหนึ่งตัวเนาะ อ.น้อยนำโชค ขอโทษขออภัยเอฟซีแทนเพิ่นค่ะ ที่สองตัวเพิ่นบ่เดินเนาะ สองตัวบ่เข้าค่ะ รัฐบาลไทยของ อ.น้อยนำโชค มาไปใหม่ค่ะ มื้อนี้วันที่ มาไปใหม่ มื้อนี้เพิ่นให้มาแล้ว เจ๊ตาลงคลิปให้ก่อน 4-5 มื้อ ไปพิจารณาซ่อมหยิบจับลอตเตอรี่ได้เนาะ หยิบจับไว้ลอตเตอรี่ อ.น้อยนำโชค ถ้าชอบ ถ้าชอบก็จัด ขัดก็ผ่านเนาะ อ.น้อยนำโชควิ่งรูดให้มาค่ะ 8 กับ 5 สองตัวสี่หางค่ะ 83 82 515 5150 สามตัวค่ะ สองหาง 850 582 วิ่งรูดเพิ่นให้มา 8 กับ 5 สองตัวค่ะ เน้นสองหาง 82 กับ 50 สามตัวเน้นหนึ่งหาง 850 ค่ะ แคปหน้าจอค่ะ คันไผชอบ แคปหน้าจอ ไปต่อ 1 ตุลา รัฐบาลไทยค่ะ รัฐบาลไทย อ.น้อยนำโชค ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ของ อ.น้อยนำโชค ต่อไปค่ะ ต่อไปเป็นของไทยมักหวยค่ะ ไทยมักหวยก็เข้าไปตัวหนึ่งค่ะพี่น้อง รัฐบาลไทย 16 ที่ผ่านมา ของไทยมักหวย 14 145 37 วิ่งรูด 3 เพิ่นเข้าไป 3 เนาะค่ะ กราบขอบบุญขอบคุณไทยมักหวยที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณหลายๆ รัฐบาลไทย ไทยมักหวยเพิ่นให้มาวิ่งรูดบนล่าง 1 กับ 8 ค่ะ สองตัวสี่หาง 15 16 83 84 สามตัวสามหางค่ะ 184 815 816 วิ่งรูดบน เพิ่นเด่น 8 ตัวเดียวค่ะ วงกลมให้ ไทยมักหวย สองตัวเน้นสองหางค่ะ 16 กับ 84 สามตัวเน้นหางเดียวค่ะ 184 แคปหน้าจอค่ะ ไผจะไปต่อ 1 ตุลา รัฐบาลไทยกับไทยมักหวยเนาะ รัฐบาลไทยค่ะ กราบขอบบุญขอบคุณไทยมักหวยค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง แคปหน้าจอค่ะ ไผจะไปต่อวันที่ 1 ตุลากับไทยมักหวย พิจารณาเอา ยังหลายมื้ออยู่ค่ะ หยิบจับลอตเตอรี่กัน ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ ถ้าชอบแนวทางของเพิ่นก็แคปหน้าจอไว้ ซ่อมๆ เบิ่ง พิจารณา ถ้าเห็นถ้าชอบเนาะค่ะ เอาไปต่อค่ะ ไปต่อ ลับสายด่วนค่ะ ลับสายด่วนนี่หลุดไปเนาะค่ะ กราบขอโทษขออภัยเอฟซีทุกท่านเนาะ เอฟซีของเพิ่นบ่เดินบ่เข้า 14537 ค่ะ ที่ผ่านมาวันที่ 16 รัฐบาลไทย ประวัติของเพิ่นค่ะ ก็ให้เบิ่ง หลุดก็คือหลุดเนาะค่ะพี่น้อง ขออภัยแทนเพิ่น อันแนวทางเพิ่นบ่เดิน มาไปลุ้นใหม่ค่ะ วันที่ 1 ค่ะ วันที่ 1 1 ตุลา รัฐบาลไทย ที่จะถึงนี้เนาะค่ะ เหลืออีกบ่หลายมื้อหรอกค่ะ อีกบ่หลายมื้อ ลับสายด่วนค่ะ วิ่งเพิ่นให้มา 7 กับ 4 สองตัวค่ะ สามหาง 75 40 42 สามตัว 740 75 475 ค่ะ วิ่งรูดเด่น 4 เด้อค่ะ เด่น 4 ตัวเดียว รอง 7 สามหางเพิ่นก็เน้นให้สองหางค่ะ เน้น 75 กับ 42 ค่ะ อ้าว พิจารณาเด้อพี่น้อง สามหางค่ะ ก็บ่ถือว่าหลายดอกเนาะพี่น้องเนาะ เอาที่เฮาชอบ พิจารณาเอา 740 475 ค่ะ สามตัวนี้เพิ่นเน้นให้ท่อกันเด้อค่ะ เน้นท่อกันสองหางค่ะ บ่หลายหางเนาะ ไผจะลุ้นต่อวันที่ 1 ตุลา รัฐบาลไทยกับลับสายด่วนค่ะ แคปหน้าจอค่ะ แคปหน้าจอ กราบขอบบุญขอบคุณลับสายด่วนค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็ FC ทุกท่านเนาะค่ะ ที่เข้ามากดไลค์กดแชร์กดติดตามช่องของเจ๊ตา กราบขอบพระคุณหลายๆ ค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทยวันที่ 1 ค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ